파우치 덕후는 꼭 사야 돼. 한 손으로 여닫을 수 있어 편하고 립 제품 넣기 딱 좋은 사이즈. 근데 힘 조절 필수인 K. 재사용 가능한 제습제. 신발, 옷장 등 두루 쓰기 좋아서 여름철 찜 필수템. 복숭 러버들 이거 제발 잡숴봐. 첫 맛은 좀 의심스러운데 은은하게 중독됨. 미니미 빨래판도 강추. 속옷이나 행주 빨대 짱 좀. 이거 진짜 끈적임 1도 없고 뽀송한 사용감이라 여름용으로 최고. 홈카페용으로 딱 좋은 요 컵. 다이소급 가격인데 도요사사키. 그립감도 좋고 튼튼해서 진짜 괜찮은 컵. 핸드워시는 세 종류 있는데 거품형 추천. 오렌지 향이 산뜻해서 손 씻을 때마다 기분 좋음. 이건 갈 때마다 쟁이는 후드나 수전 닦을 때 왔다예요. 입구가 넓은 물티슈 케이스. 견고하고 디자인도 깔끔한데 큰 물티슈는 좀 껴요. 원터치로 열리는 머그보틀. BPA 프리 제품에 스트랩도 달려있어서 외출용으로 괜찮아요. 얘는 비추템 KK. TWG랑 비슷하다 해서 샀는데 전혀 아니에요. 빅슈